เอาบรรยากาศทางไปสวนมาให้เบิ่งเด้อทุกคน คือบรรยากาศดีแฮง นำแคมทางก็มีแต่กกกาแฟ ทางไปสวนก็เริ่มแห้งนะ ฝนมันหยุดตก ก็เป็นบรรยากาศยามแล้งตอนมาแต่สวนเด้อ ส่ำนี้พอดี ถ้ายามมันแห้งแฮงมันก็เป็นฝุ่นนั่นนะ ถ้ายามแล้งยามฝุ่นเนี่ยเหลียวหลังบ่เห็นดอก เห็นแต่ฝุ่นนั่นแหละ ไงกุ๊บนั่นแหละ ข้อยว่าคนเฮ็ดงานกรุงเทพฯที่เห็นคลิปนี้แล้วหายคิดฮอดบ้านแล้วนะ เพราะว่าคลิปข้อยกับน้องออนก็สิพยายามถ่ายแต่บรรยากาศแบบนี้แหละ บ้านนอกบ้านนาเฮานี่ เห็นตัวเองตอนเฮ็ดงานกรุงเทพฯแล้วคิดฮอด คิดฮอดบ้าน แต่ว่าคลิปแบบนี้ก็หาเบิ่งยาก บ่ค่อยมีผู้ใดแบบถ่าย มีนะ อาจสิมี แต่ว่ามันบ่ขึ้นฟีดเฮา ข้อยเห็นคลิปจังซี่ข้อยพันมัก มักเบิ่ง มันเพลินตาดี แต่ว่าบ้านข้อยก็สิบ่ค่อยเห็นกกแนวอื่น ก็สิเห็นแต่กกกาแฟนี่แหละข้างทาง ขนาดเข้ามาเลิกปานนี้ก็ยังมีคนมาปลูกเฮือนได้ทุกคน บ้านข้อยนี่ออกไปทางไปไฮ่ไปสวนก็สิมีแต่เฮือนคนเต็มเบิด ม่วนนะอยู่บ้านก็ได้ อยู่ไปอยู่มาเฮาแฮ่งคุ้นแฮ่งชินกับคนในบ้านก็แฮ่งม่วน เพราะว่าคนบ้านข้อยส่วนหลายเขาก็สินิสัยดี อัธยาศัยดีกันทุกคน แต่อย่างข้อยมาแต่กรุงเทพฯก็บ่ได้คิดว่าเขาสิทักสิทาย ได้เห็นเขาก็ฮ้องใส่ โอ้ โอ้ โลด มันก็เฮ็ดให้เฮาแบบรู้สึกดีใจนะ เขาก็ยังบ่ได้ลืมตั๊ว หน้าแบบคือแขนี่ก็ได้ เพราะว่าไปอยู่กรุงเทพฯก็โดน 10 กว่าปี 11 12 13 ปี ไปตั้งแต่ปี 2012 อาจสิมีมาแหน่ มาแบบๆ วันสองวันนี่แหละ แต่ว่าก็บ่ได้มาดน จนว่าได้ไปเลาะเล่นทั่วบ้านนะนะ แต่ว่ามารอบนี้นี่ก็คือแบบสิโดนคักอยู่ มารอบนี้ อาจสิไปอยู่กรุงเทพฯ ถ้ามีโอกาส แต่ว่าช่วงนี้ก็ยังบ่ทันคิดอยากสิไป คือซอยพ่อซอยแม่เฮ็ดฮั้วเฮ็ดสวนก่อน ช่วงนี้กาแฟก็เก็บกาแฟแหน่ เพราะว่าต้องเร่งเก็บกาแฟ แต่ยังเก็บบ่ทันก็มันสุก มันก็หล่นถิ่มเบิดหั้นนะ ช่วงเฮ็ดงาน เดี๋ยวถ้าว่างๆ เดี๋ยวข้อยก็สิถ่ายช่วงเก็บกาแฟ แล้วก็สิมาเล่าเรื่องให้ฟังเด้อทุกคน ช่วงนี้ก็ถ่ายบรรยากาศถนนหนทางก่อน ว่าข้อยคิดว่าทุกคนอยากเบิ่ง